อาราธนังกะโร เปลี่ยนวันตี้แล้ว เป๋นวันตี้ 22 แล้วนี่ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะหัง วันทามิ สิระสะ พุทธัง ธัมมัง สังฆัง นะมังคะละมุตตะมัง นะมามิ รัตตะนันตะยัง สัพพะอันตะราโย วินาสสันโต อะเสสะโต อะหัง อันว่าข้าก็ วันทามิ ก็น้อมไหว้ พุทโธ นะ เสฏโฐ อันว่าพระพุทธเจ้าต๋นประเสริฐ ล้ำเลิศยิ่งกว่าในโลกตังสาม กับตังพระนวโรกุตตรา ตังเจ้าเข้าประกาศและปริยสงฆ์ และต๋นประเสริฐอันเป๋นตี้นาเกิดแห่งเนื้อนาบุญ ทักขิเณยโยกัณฑ์ ว่าควรฮับเอาในยังนาตานะตังหลาย อันมนุษย์และเตวดาตังหลาย ว่าคือนักปู๋จาสัพพะอันตรายนาตังหลาย วินาสสันตุ จุ่งระงับดับหายไป อะเสสะโต อันมีแต่นาญา หื้อได้นาเศษนาสะดอนาคานาเต ด้วยเตจะอันผู้ข้าตังหลาย นาต๋นนาแก้วนาสมไปเกิดเอาก๋ำเนิดในเมืองคน กาละอันนายะโตนา เปื้อยกเอาสัตตาอันนาจุ๊กอยู่ในโลก ป๊นจากนาโอฆะสงสาร ได้เถิงยังนิพพาน เมืองนาแก้วอันเป๋นสุขเลิศแล้ว อะมะตัง ปะทัง อะมะ อะมะระณัง อันบ่มีเกิดแก่เจ็บต๋ายยามนั้น หนอ มุนีนายต๋นวิเศษนา ตรัสฮู้แจ้งเหตุ นาจะวิโรคนาแห่งต๋น ก็ฮับเอาละนิมนต์ ก็เสด็จลงมานาเกิด ในต๊องนางละผู้ประเสริฐนา สรีมหามายา ในละเมืองกบิลพัสดุ์ราชธานี ทาสะ นะมะเสนะ กับมา 10 เดือนครบไว้แล้ว มหาปุริสะเจ้าละก็ประสูตินาจากต๊องแม่ตี้ในป่าลุมพินีวัน ก็บังเกิดอัศจรรย์ ลักษณะละหกประก๋าน ยามมาเจ้ายกนาตี๋นนาเจ็ดบาทยังแล้วก็ลง ก็เล็งดูนาหมื่นโลกธาตุจักรวาลตังมวลก็เปล่งนาว่า อังละโข อัสมิงโลกัสสาติ อะหัง อันว่ากูนี้หาก นาหันนิมิตจักใดนาเป๋นใหญ่กว่าโลกตังสาม ดังนาพระคันธาจารย์แห่งสำแดงนาไว้ส่วนพระตี้ไว้ กันว่าประสูติออกต๊องแม่แล้ว ได้ 5 วันพระปิตานาเจ้าก็เบิกไปสีใส จื้อว่าสิทธา นากุมารนาตามโคตมานา กล่าวต๋ามมาบทบาลีว่า สำเร็จยิ่งเป๋นตรา กันว่าหน่อพุทธังจ๋ำเริญขึ้นใหญ่ อายุได้ 16 พรรษา ก็ได้เสวยนาคาเรือนนาตราบต่อเต้าอายุได้ 29 พรรษา เอกาเทวสัง ยังมีในวันนึ่งเจ้าก็เสด็จหันยังนิมิตสี่ประก๋าน คือหันคนนาแก่คนเฒ่าชรา หันคนเป๋นเปียธิโรคา หันคนมรณาวังวาย ต๋นนักบวชนา สมณะตี้พราหมณ์เจ้าก็มาพิจารณาเถิงยังตุ๊กข์นาสามมาเบื้องต้น ว่านาสัตตาตังมวลย่อมบ่ล่วงป๊นจากความต๋ายหนอ ผู้นี้นายละต๋นประเสริฐนะ กึ๊ดเปรียบเทียมแล้วเถิงในองค์ก็ลวดปงยัง สังเวชฮู้แจ้งเหตุนาในใจ๋ ก็นาตักกะลายนาสัมปติทุกสิ่งกับตัง ลูกนาฮักยิ่งและเตวีแล้วก็เสด็จหนีออกบวช บวชแล้วเจ้าก็ลวดบำเพ็ญกรรมมาตี้ใก้ฝั่งน้ำอโนมา กระทำทุกขกิริยาบำเพ็ญเพียร ยังทุกข์นานาได้ 6 พรรษาก็นะบ่สำเร็จได้ ยังบ่ได้ป๊นจากตุ๊กข์หมาย นะคือนะปัญจมานะยามนั้นหมอ นะโพธิญาณนะคำมาเขาก็ฮับเอา เข้ามาทุปายาตอันนางสุจาตาหา นะหื้อเป๋นตานในวันขึ้น 15 ค่ำ วันวิสาขะเจ้าก็เสวยมัทธุปายาตแล้วนะปัน นะบนฝั่งแม่น้ำเนรัญชราก็นะทอดทลาย ทำลงสู่แม่น้ำเนรัญชรายามนั้นยังมีนะพราหมณ์เอาหญ้ามาถวายนะพระมุนีนายก็ฮับเอาหญ้าคาแปดกำมาแล้วก็เสด็จไปยังต้นไม้สะหลีมหาโพธิ์อันเป๋นไชยมังคละก็เอาหญ้าคาปูแล้วเจ้าก็มานั่งนะบำเพ็ญนะเถิงยังแก่นแก้ว ก็อธิษฐานนะแล้วนะต้นไม้ใหญ่พิจารณาคอย ตั้งใจ๋ว่าลำเปิงไปว่าอัน ใจ๋แห่งข้านี้ก็จักนะป๊นจากนะอาสวะนะปาปธรรมตังหลาย ตังมวลนะตังยังบ่ได้ ป๊นกูก็นะบ่นะม้างเสียยังพลังก๋าน กูจักนะบ่ลุกนะไปไหนมาแล้วดังอั้น ไปเถิงนะปันนะจะยามายามนั้นพญามารนะตังสามก็มาปรากฏเกิด นะคือว่านะหื้อหันต่อหน้าต่อต๋า ระลึกนะเถิงจาตินะเกิดแล้วค่อยปางหลังได้หันยัง สภาวะธรรมทุกสิ่งนะ ไปจ๋นเถิงนะปัจจยก๋านยามนั้น แล้วจึงนะเป๋นนะยังปัจจขันธ์แล้วลำเปิงหัน ยังสภาวะอันนะวิสาภาพมาจิตนะเป๋นนะจากความมาหลังนะอันเป๋นเหตุหื้อฮักแล จักได้แจ้งเจตในนามมารูปนั้นได้ ส่วนว่านะจตุปานะตญาณ ด้านซ้ายนะคือหามาได้ญาณอันต๋นเจ้าหัน และสัตว์โลกนะเวียนว่ายต๋ายเกิดเอาปฏิสนธิกำเนิดต๋ามมาตถานะกรรมหากได้กระทำเป๋นนะแล้วอันมีวิชชาตัณหาอุปาทานอนุสัย ละเป๋นเหตุนะตรัสรู้แจ้งเจตแห่งสภาวะธรรมอันบังเกิด นำมาละจุมนุมมากั๋นหื้อเป๋นนะนามรูปแล้วไปลุนก็กากะแก้ว นานาไปนะว่าอันนะว่าพญานะดวงใสนิยม กำจัดเสียยังนะอนุสัยกิเลสอันอ่อนนะละเอียดสุขุมบางนะหื้อเขาละใจ๋นะผิดในอาก๋านได้หลงใหลหื้อเป๋นไปต๋ามมรรคานะวิบากนั้นแล นะส่วนว่านะ ส่วนอาสวะนะคือญาณนะถ้วนสามนั้นเล่าคือหากนะมาได้ตรัสรู้ยังสภาวะอันหมดเสี้ยงแห่งอวิชชาและตัณหา ต๋ามดังนะอัฏฐกถานะเจ้าหากกล่าวไว้เกิด หากมาได้ละขันธ์นะทหานะต๋น นะภาพเป๋นนะดังสายนะโสกะนะเกี่ยวจ๋องนะหวั่นกั๋นไปนั้นแลนา ยามมานั้นนะกั๋วนะจักบ่มีผู้มาฮู้และเข้าใจ๋นั้นได้อะเต นะเสนาตุงปางก็นะบ่ค่อยนะจักเตสนาธรรมโผดนะสัตตา ยามมานั้นนะสหัง และปาณฑิมหานพรหมฮู้แจ้งเหตุ จึงเสด็จลงมา อาราธนาและเตสนาธรรมโปรดนโลกนานั้นมาสักถาม โอฆาสงสารนา ปฐมเตสนาธรรม ยังพรหมวิหารนาสี่ กล่าวไว้เกิงหา นาจะได้นาเมตตากรุณามุทิตา อุเบกขานาสอนยังสัตตานั้นแลนา โยธัมโม อันว่าธรรมดวงใดอันประเสริฐ นะโสธัมโม อันว่าธรรมดวงนั้นแล จุ่งมาตั้งอยู่ นะพระพุทธรูปเจ้าตังหลาย นะต่อเต้า 5,000 พระวสา โสตุ นะจุ่งมีเต๊อะ โสภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น สุขโต และต๋นประเสริฐ ไปสู่ตี้ดี คือพระนิพพานอันประเสริฐ นะดับเสียยังจาติเกิด นะพยาธิมานะ ภะคะวา อันว่าพระพุทธเจ้าต๋นมีผญาองอาจ มีรัศมีและโสภานะหกประก๋านต๋น นะมีตะลงญาณอันเลิศแล้ว นะต๋นแก้ว ก็นะเตสนาธรรม ก็เตสนาธรรม ก็เตสนาธรรม ก็เตสนาธรรมจักรนะปะ นะวัตนาสูตรนะแก่นะปัญจวัคคีย์ตังห้า อันอยู่ในป่านะอิสิปตนะ นะคฤหาวันนะเป๋นปฐมเย นะญาณเนนะ โดยญาณดวงใด ตังญาณังนะ อันว่าญาณดวงนั้น นะจุ่งนะคานะมาตั้งอยู่ในพระพุทธรูปเจ้าตังหลาย ต่อเต้า 5,000 พระวสา เป๋นตี้ไหว้และสักการะแก่นะเจ้า มูลศรัทธาตังหลาย นานาปี้น้องอันอยู่ในแห่งหอง อุรุเวลาเสนานิคมมาพระโคดม ผู้แจ้งเหตุจึงสำแดงนาปา นาธิหารนาเป๋นเหตุหื้ออัศจรรย์ ได้ปอปันนาป๋าย 500 สามมาก็เศษอันเป๋นละต้นเหตุนาสละเสีย ยังนาพระเหตุนาสี่ขอบวชในศาสนา พระมุนีต๋นประเสริฐลวดบังเกิด เถิงอรหันตาเลิศเกียงคานได้เถิง นิรปานเมืองมิ่งแก้วอันเป๋นตี้วิเศษ นะแล้วอันว่าพระพุทธเจ้าต๋นนั้น สัตถาเตวามนุสสานัง ต๋นเป๋นครูแก่คนและเตวดาตังหลาย ตะว่าพระพุทธเจ้าเสด็จไปแล้ว ราชคหนปุรังยัง เมืองราชคหนครเตสนา เพื่อสั่งสอนนะเจ้า นะเมืองด้วยนะกัลยาณบาทคาถาอันงาม และแก่คำพราหมณ์ปริศนาโดย เตจะยังธรรมดวงใดดีวิเศษโสธัมโม อันว่าธรรมดวงนั้นนะจงเข้ามาตั้งอยู่ในพระพุทธรูปเจ้าตราบต่อเต้า 5,000 พระวสาแด่เต๊อะ โสภะคะวา อันว่าพระพุทธเจ้าละต๋นนั้น พุทโธ ต๋นตรัสฮู้ยังอริยสัจธรรมตังสี่ นะตรัสฮู้แจ้งดี ต๋ามมาความลางนะเมื่อดังปุคคละองค์ นะละเตินมีสติปัญญายื่น อยู่จุยามวันแลนา และแต่นั้นองค์ตรัสผญาสัพพัญญูต๋นเป๋นครูผ่านแผ้วเป๋น นะพระหน่อแก้วสั่งสอนสัตว์โลกเตสนา โปรดนะสรรพสัตว์ได้นะ 45 าเป๋นนาคนาถ พระองค์ได้ประกาศนาพุทธศาสนาแก่นาเว เลยนี้ก่อนนาเป๋นนิรันดรบ่ได้ขาด สั่งสอนนาปุริสญาติ นายิ่งใจ๋นาได้ปฏิบัติธรรมเป๋นอุปถัมภ์ นาพระองค์ก็อนุญาตหื้อบวชเป๋นภิกขุและภิกษุณี ตั้งแต่นาวินัยละมีบัญญัติไว้ฮักษา ยังกิริยามารยาท ส่วนนาผู้อยู่ในฆราวาสก็หื้อบำเพ็ญฮักษา ยังปัญจศีลานาห้าแปด นาหื้อกดแขวดกระตำ นาบ่หื้อได้กระตำตางบาปบ่สุภาพ นาได้จื้อว่านาจตุปริษัท นาตังนาสี่หื้อฮู้แจ้ง ตี้แห่งก๋านกระตำบุญคือหื้อนาสละบุญมานาเมินมาก นานับแต่หากได้ 45 พรรษา อันว่าองค์ละพระสัตถาตี้ไปก็จักได้เข้าสู่นิพพาน ก็เสด็จไปสู่เมืองกุสินารา นาบ่นานก๋านในระหว่าง นาไม้ลังตังนาคู่อันมีอยู่ในสวนอุทยานแห่งนาปุงบานกษัตริราช ในนามิสานะคะ นาปุตและนาละมีวาระทิฏฐิวันอังคาร และยามมาตุนเจ้านาพระพุทธเจ้ายัง นาอุตสาหะมีนาพระกรุณา เตสนาธรรมโผดนายัง นาบริษัทอันว่าหน่อพระแก้ว อนุญาตหื้อบวชในศาสนาได้ลวดเถิง อรหันตาตนวิเศษอัฏฐกถานาจารย์กล่าวนาเป๋นนิเทศไว้ ในนาสุมังคลวิตาสิเน อัฏฐกถาทีฆาธิกาย นาเป๋นอเนกาปริญาณตังหลาย นาจุปาสถิตนาตั้งอยู่ในพระพุทธรูปเจ้าและมหาเจดีย์นาตราบต่อเต้า 5,000 พรรษาแลเตอ พุทโธเสโถ อันว่าพระพุทธเจ้าต๋นประเสริฐ ล้ำเลิศกว่าโลกตังสาม ได้เตสนาธรรมผาย โผดโลกนำสัตว์ข้ามโอฆะสงสารได้เถิง นิพพานเย็นแก้วละหื้อได้เป๋นตี้แล้ว มโนไนเตนะโว อันว่าเตวบุตรเตวดา อินทาพรหมยมราชกับตัง มนุษย์สัจจาตินรักขันตุ จุ่งมาฮักษายัง พระพุทธรูปเจ้าละกับตังพระธาตุเจ้า เจติยะและพระพุทธบาท นั้นเจ้าตังมวลนี้ไว้เป๋นตี้ไหว้และสักการะปู๋จา ตราบต่อเต้าละ 5,000 พรรษา แลเต๊อะ อะหังวันตาเม สัพพะทา อะหังวันตามิ โตระโต อะหังวันตามิ ธาตุโย อะหังวันตามิ สัพพะโส นิทธิตัง อภิญญา สังวันนา เจ้า เหตุนาพุทธาภิเษก ก็มาบังคมสมเร็จเสด็จ สาธุ ครับ พุทธาภิเษกก็แล้วก็ละมวลนะธรรม 10 ตี้ข้าพบวชนะ ผู้เปิ้นเปิ้นศรัทธาจะได้ฟังสวดเปิด ฟังสวดเปิดจากคณะสวดเปิดวัดศรีโสดา ขอปอนจากองค์เทพเน้อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภวัตวันตะราโย ติ อายุ วัณโณ สุขัง พลัง